essential newborn care, most frequently asked questions and doubts of mothers. First time babies, first time mothers will have so many doubts. చిన్న వాటికి కూడా చాలా డౌట్స్ తీసుకొని వస్తుంటారండి. అలాంటి కొన్ని కామన్ డౌట్స్ విల్ ట్రై టు అడ్రస్. సో ఇవాళ మనతో ఒక ఇంటెలిజెంట్ మదర్ కుమారి గారు ఉన్నారు అండ్ వెరీ సపోర్టివ్ హస్బెండ్ అర్జున్ గారు ఉన్నారు. సో దే హ్యావ్ సమ్ క్వశ్చన్స్. అడుగుదాం వాళ్ళకి ఏం ప్రాబ్లమ్స్. వీజింగ్ సౌండ్ వస్తుంది సార్, అంటే కప్పం అంటే ఎలా వస్తుంది సౌండ్, అలాంటి సౌండ్ వస్తుంది. రికార్డ్ చేసాం అది. సో మీకు ఈ వీడియో పక్కన ఒక రికార్డింగ్ కనిపిస్తుంది, వీడియో సౌండ్ది. ఆ సౌండ్లో విన్నట్టు ఇలా సౌండ్స్ వస్తుంటాయి, సౌండ్స్ వస్తుంటాయి. సో బేబీస్కి ఈ సౌండ్స్ అన్ని నార్మల్ అండి. బేబీస్ ముక్కు చిన్నగా ఉంటుంది, కొంచెం బై డిఫాల్టే కొంచెం స్టఫ్డ్గా ఉంటుంది. సో ఆల్మోస్ట్ ఆల్ బేబీస్ మేక్ దిస్ సౌండ్. మాకు వచ్చే క్లినిక్కి ఫస్ట్ మోస్ట్ కామన్ కంప్లైంట్ ఈస్ బేబీస్ మేకింగ్ ఫన్నీ సౌండ్స్. అండ్ ఇన్ఫ్యాక్ట్ ఛాతీలో కప్పముందని, ఛాతీ మీద చేయి పెడితే గురుగులు ఆడుతుందని చెప్తా ఉంటారు. సో మీకు బయటకు వినిపించే సౌండ్, ఇలా ఫీల్ అయ్యే సౌండ్స్ ఇవి యూజువల్గా ప్రాబ్లం కాదండి. నాసో క్లియర్ కానీ, సమ్ సెలైన్ డ్రాప్స్ కానీ ముక్కులో వేస్తే క్లియర్ అవుతూ ఉంటుంది. క్లియర్ అవ్వకపోయినా పర్వాలేదు, ఎప్పుడు వరకు పర్వాలేదు అని మన డౌట్. ఎప్పుడు వరకు అయితే బేబీస్ హ్యాపీగా పడుకుంటారో, సౌండ్స్ చేస్తుంటారో వరి అవ్వక్కర్లే. అదే ముక్కు బ్లాక్ బాగా అయ్యి బేబీస్ ఏడుస్తూ ఉండి రెస్ట్లెస్గా ఉంటే దట్ మీన్స్ వీ హ్యావ్ ఏ ప్రాబ్లం. ఆ బేబీకి రెగ్యులర్ కాకుండా సిగ్నిఫికెంట్ ప్రాబ్లం ఉంది. బేబీ క్రాంకీ అయినా, ఫీడ్ తీసుకోలేకపోయినా మీరు మీ పీడియాట్రిషియన్ని సంప్రదించాలి. అదర్వైజ్ చిన్న నాయిజీ బ్రీతింగ్ పిల్లల్లో కామన్ అండి. సో ఫస్ట్ మేజర్ డౌట్. కుమారి గారు, ఇంకా వెయిట్ కోసం మీ డౌట్ ఏంటండి? వీడు పుట్టినప్పుడు 3.45 kgs ఉండేవాడు. తర్వాత గ్రాడ్యువల్గా 3.1 kgsకి వచ్చాడు. ఇప్పుడు 3.4 kgs ఉన్నాడు. సో కుమారి అన్నట్టు మోస్ట్ మంది అవుతుంటారు, పుట్టినప్పటికన్నా వెయిట్ తగ్గుతుంది, మళ్ళీ పెరుగుతూ ఉంటుంది. ఇది అందరి పిల్లల్లో కామన్ అండి. ఫస్ట్ 7-10 days వెయిట్ లాస్ అవుతారు. తర్వాత నుంచి బై 15th day ఆఫ్ లైఫ్ బర్త్ వెయిట్కి క్యాచప్ అయిపోతారు. సో పుట్టిన వెయిట్కి మళ్ళీ రావడానికి 15 days పడుతుంది. ఇలా అందరిలో అవుతుంది. కానీ కొన్నిసార్లు ప్రాబ్లం అవుతుంది. ఎప్పుడు అవుతుంది? బేబీస్ వెయిట్ లాస్ మోర్ దెన్ 15%. వీల్ బేబీ 3.4 kg పుట్టారు. సో 450 grams కన్నా ఎక్కువ వెయిట్ లాస్ అయితే సిగ్నిఫికెంట్ అది. అలాగే వెయిట్ రీగెయిన్ అవ్వడానికి 2 to 3 weeks ఎక్కువ టైం పడుతుంది అనుకోండి. ఆఫ్టర్ 4 weeks ఆల్సో ఇంకా బర్త్ వెయిట్ రీగెయిన్ అవ్వకపోతే ఆ రెండు ప్రాబ్లం. అలా కాకుండా ఫస్ట్ 2 weeks రీగెయిన్ అయిపోతే వరి అవ్వక్కర్లేదండి. సరే మంచిదే, బట్ ఎక్కువసేపు వస్తే మీరు వేరే ఎక్కువ చదవలేకపోతున్నారు అంతే. అంటే టైమింగ్స్ సన్బర్త్కి అర్లీ మార్నింగ్, అర్లీ ఈవినింగ్. అప్పుడు అందులో ఇన్ఫ్రారెడ్ రేస్ తక్కువ ఉంటాయి, ఈ రేస్ ఎక్కువ ఉంటాయి, హెల్దీ రేస్ ఎక్కువ ఉంటాయి. అంటే మా బాల్కనీకి 8 అయితే కానీ రావట్లేదు అనమాట. మేడ మీదకి తీసుకెళ్దామంటే వద్దనేస్తున్నారు అనమాట. పసిపిల్లలు అందరూ మంచిది కాదు బేబీకి, చల్లగాలి ఉంటాయి అనేసి. కానీ 8 o'clock అంటే పర్లేదా, 5 minutes అలా ఉంచితే అని భయం వేస్తున్నారు ఉంచాలన్నా. అది వేడిగా ఉంటుంది కదా అని. లేదా ఈ డ్రాప్స్ వేస్తాం కాబట్టి అక్కర్లేదా? అదే D3 డ్రాప్స్ రాస్తారు కదా. సన్లైట్ అంటే విటమిన్ డి కోసం కాదండి, చాలా వాటి కోసం ఇంపార్టెంట్. ఓకే. అంటే కొన్ని వీడియోస్లో బేబీ స్కిన్ డేస్ బేబీకి సెన్సిటివ్గా ఉంటుంది, చూపించకండి ర్యాషెస్ వచ్చేస్తాయి అంటున్నారు. అందుకే డౌట్ వచ్చింది. అయితే చూపించవచ్చు అన్నమాట. ఇంకో నా డౌట్ ఏంటంటే సార్, అంటే వీడికి మసాజ్ చేపిస్తున్నాము మార్నింగ్, నెక్స్ట్ నైట్, ఈవినింగ్ కూడాను. అది వేడి పెట్టి చేపిస్తున్నాను, అగ్గి కాపు అంటారు కదా, అలా పెట్టి చేపిస్తున్నాను. దానివల్ల ఏమైనా వెయిట్ లాస్ అవుతారా? వెయిట్ గెయిన్ అవుతారు. వేడిగా ఉండే టెంపరేచర్, వేడిగా ఉండే చేతుల వల్ల వెయిట్ గెయిన్ అవుతాం. కోల్డ్ టెంపరేచరు, కోల్డ్ గాలి,
కోల్డ్ బాత్ ఇవ్వండి, చూడండి ఎంత కోల్డ్ ఉంది చూడండి. మీ చెయ్యి కోల్డ్ ఇదంటున్నా, ఇది ఇది చల్లగా ఉంది. ఇది ఇలా టెంపరేచర్ ఇది చల్లగా ఉంది. చల్లగా ఉంటే బేబీ వెయిట్ లాస్ అయిపోతుంటారు. ఇది వేడిగానే ఉంది. సో మీ స్కిన్ టెంపరేచర్ 37లో ఉంటుంది, వెయిట్ 37లో ఉంటుంది. సో స్కిన్ టు స్కిన్ పెడితే వెయిట్ గెయిన్ అవుతుంది ఫాస్ట్గా, ఇంట్లో పెడితే వెయిట్ లాస్ అయిపోతుంది. ఓకే సార్, అదే మంచిదా కాదా అని. అంటే బేబీకి ఇలా స్నోరింగ్ సౌండ్ వస్తుందంటే ఇలాగా స్నానం చేసి ఆవిడ వాము పసుపు వేసి డెవల్ కాదు పొగ పెట్టారనమాట. గొప్ప అలా పెట్టి అలా అంటే కంటిన్యూ చేస్తారు ఆపి పసుపును వాము. వీడు బాగానే పీలుస్తున్నాడు. ఆడి అంతా పీల్ చేస్తాడని ఎంత గాలి వెళ్ళిపోతుంది అనమాట. అది కట్టచ్చా లేదా కంటిన్యూ చేయొచ్చా లేదా అని సార్. సుప్రియ, థ్యాంక్ యూ సో మచ్ ఫర్ ఎంటర్టైనింగ్ క్వశ్చన్స్ అండి. విల్ సీ యూ అగైన్. థ్యాంక్ యూ అండి.